అనుష కూల్ కేర్ ఖమ్మం మీ గృహ మరియు వాణిజ్య ప్రదేశాల్లో ఏసీ, ఫ్రిడ్జ్, వాషింగ్ మిషన్ వంటి ఎలక్ట్రానిక్స్ కి అత్యంత అనుభవం గల నిపుణులచే రిపేర్ అండ్ సర్వీస్ అందరికీ అందుబాటులో తక్కువ ఖర్చుతో కేవలం ఒక చిన్న ఫోన్ కాల్ తో మీ ప్రదేశాలకు సకాలంలో విచ్చేసి డోర్ స్టెప్ సర్వీసెస్ తో నమ్మదగిన సేవలు అందిస్తున్న విశ్వసనీయమైన సంస్థ మన అనుష కూల్ కేర్. మా వద్ద ఏసీ సర్వీస్ అండ్ రిపేర్, విండో ఏసీ, స్ప్లిట్ ఏసీ ఇన్స్టాలేషన్, గ్యాస్ రీఫిల్లింగ్, లీకేజ్ రిపేర్, జనరల్ సర్వీస్, ఫ్రిడ్జ్ సర్వీస్, కూలింగ్ సమస్యలు, గ్యాస్ ఛార్జింగ్, కంప్రెషర్ రిపేర్, వాటర్ లీకేజ్ నివారణ, వాషింగ్ మిషన్ రిపేర్, ఆటోమేటిక్ మరియు సెమీ ఆటోమేటిక్ మోడల్స్ కు రిపేర్ మరియు డ్రమ్ మరియు మోటార్ సమస్యల పరిష్కారం చూడబడును. మా ప్రత్యేకతలు అనుభవజ్ఞులైన టెక్నీషియన్స్, తక్కువ ఛార్జీలతో నాణ్యమైన సేవలు, ఒరిజినల్ స్పేర్ పార్ట్స్, సమయానికి హోమ్ సర్వీస్, కస్టమర్ సంతృప్తి మా నినాదం. మన ఖమ్మంలోనే ఎంతో మంది కస్టమర్లు మెరుగైన సేవలు అందించి 5 స్టార్ రేటింగ్ తో టాప్ 10 లో దూసుకుపోతున్న సంస్థ మన అనుష కూల్ కేర్. ఇక ఆలస్యం చేయకుండా మీ ప్రదేశాల్లో కూలింగ్ మరియు హోమ్ అప్లయన్సెస్ సమస్యల పరిష్కారం పొందడానికి ఈ రోజే సంప్రదించండి. అనుష కూల్ కేర్ ఖమ్మం. కాంటాక్ట్ 7794097091.